ธรรมะเมสีตระกองบ่าวโลยะคู่เฉยอาภิเตยาชิวมะบวมยาอัธุจายะเมอฉิ่งဖြစ်ပါတယ်เตยาชิวมะบวมยาอัธุเฉยไม่อยู่มีเตยาอีมูลบายရှင်ဖြစ်တော်မူသည့် ညဇောဖျားရှင်ကိုရောမြတ်ကြီးအားနမောတတ္တရှေခိုးပူဇော်ကြောကြပါစို့နမောတတ္တဘဂဝါတော်အရဟံတော်သမ္မာသမ္ဗုဒ္ဓတံနမောတတ္တဘဂဝါတော်အရဟံတော်သမ္မာသမ္ဗုဒ္ဓတံနမောတတ္တဘဂဝါတော်အရဟံတော် သမ္မာသမ္ဗုဒ္ဓတံတိရတော်ဤခန္ဓာ၅ပါးယုံနာ၅ပါးကိုမြတ်စွာဘုရားအားမြတ်စွာဘုရားအားဉာဏ်ပါဤရှင်ဘုရား တိရတော်သည်မိုင်မဲတွေကတိအလျာယရဏသုံးပါးနှင့်တကားမိဘဆရာပုဂ္ဂိုလ်သူမြတ်တို့အားကံသုံးပါးတို့တွင်တဘာဝဖြင့် ပြမမိကတိရှိသောထိုအပြစ်တို့မှပြောပါစေခြင်းအကျုံငါတောင်းပန်ဝန်ချကရောပါဤရှင်ဘုရားကိုဇောင်းနှင့် အေဇောင်းနဲ့ချံဇောင်းနဲ့လမ်းဇောင်းနဲ့ယက်ွက်ဇောင်းနဲ့မြို့ဇောင်းနဲ့ရွာဇောင်းနဲ့ကျောင်းဇောင်းနဲ့ဓမ္မယုံဇောင်းနဲ့သာသနာတော်ဇောင်းနဲ့ ကဘာဆောင်နမယာနင်းတကွာရှေရှေသမယတတဝဟုသမယတို့သည်အတ္တထဆုံးဘေးမတိယမခကျမ်းမာချမ်းသာကြပါစေ ရှေရှေဘဝယခုဘဝပြုပြုသမယတပိရတို့ဤဒါနသီလသာသောကုသိုလ်တို့သည်တပိရတို့အလိုရှိရသော မဘုန်နိဗ္ဗာန်ကိုရာခြင်းရောက်ခြင်းအကျိုးငါလင်မြန်စွာကျေစုပြုပါစေတည်းငါသည်မောချသေးရမည်ငါသည် မောချသေးရမည်ငါသည်မောချသေးရမည်အချိန်ပိုင်းသာလိုတော့သည်အသေးမဟုခင်
nyan u ao a do va do mi ba ya kamma thana me pande te tha tandara vada dukha do mosana daya pande tasemya do vaya me amagan tri ra do a tandara vada dukha do tandara vasayama mosana daya lumya vasi jin ajunga kamma thana manyam bhuva nibban yau chang akau song phin do kamma than daya go Dita Karunatha Vedana Dhamma Vagumbaya Tadu, Tadu, Tadu Deya Atujaya Mapshibare တရားအထုတ်ကြမယ်တရားထိုင်ကြမယ်ယောဂီများကမိမိတို့အစဉ်ပြေတဲ့ဣရိယာပုတ်ဖြင့်တရားတော်ကိုတေချာကြနာစွာလွတ်လွတ်လပ်လပ်ထိုင်နိုင်ပါပြီတရားအလုပ်အထုတ်တဲ့အခါမှာ မိမိတို့ကြိုက်နေတဲ့ဣရိယာပုဂ္ဂိုလ်ရွေးပါတမင်လေးကြီးထိုင်လို့ကထိုင်ကျုံကျုံထိုင်လို့ကထိုင်ဒါမှမဟုတ်စထိုင်ကလေးကပြစ်စလက်ခတ်မထိုင်နဲ့အာယုန်လေးမများနဲ့လွတ်လွတ်လပ်လပ်နိုင်တဲ့လောက်ထိုင်နိုင်တဲ့လောက် ဒါလောကလေးလို့ဘယ်လိုပဲဖြည်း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 ချင်းအထုတ်အောင်ပါဒီကနေ့အလုပ်ပေးတရားအနေနဲ့တရားထိုင်ရင်စိတ်ရှိပါတဲ့အလုပ်ပေးတရားတရားထိုင်တဲ့အခါမှာတရားကမထိုင်ရသေးဘူးအာဖြည်းဖြည်းမြင်းမြန်းသားတွေမလုပ်နဲ့အရင်မလိုနဲ့စံတမစောနဲ့ထိုင်မှထိုင်တိုင်းမှမလားအာမအထုတ်နိုင်မှမလား အဲအရင်မလိုပါနဲ့စန္ဒမစောပါနဲ့စိတ်ရှိလက်ရှိတရားထိုင်ပါစိတ်ရှိလက်ရှိလို့စိတ်ကလေးကိုခန္ဓာကိုယ်ကိုယ်ကတော့ငြိမ်နေပြီစိတ်ကလေးကြတော့လွတ်ထားရဲ့မငြိမ်ဘူးအဲ့ဒီစိတ်ကလေးကိုမိမိရဲ့နာသီးများနှာခမ်းပြလေးပေါ်မှာရောက်အောင်ပို့စိတ်ကလေးနဲ့ကိုယ်စိတ်ကလေးကိုရောက်အောင်ပို့ ရောက်အောင်ပို့လိုက်တဲ့အခါကျတော့စိတ်ကလေးနာသီးပြားလေးရောက်သွားပြီလေကိုရှူတဲ့အခါလဲချုပ်မရှူနဲ့လုတ်မရှူနဲ့တာမန်သူရှူတာတဲ့အတိုင်းကလေးပဲသိနေတာမန်ရှိုက်ထုတ်တဲ့အတိုင်းလေးပဲသိနေစလုတ်ခရဲကအရေးကြီးတယ်တရားအလုပ်အထုတ်တဲ့အခါမှာလောဘအာမအထုတ်တတ်ပါမလား ထိုင်မှထိုင်နိုင်မှမလားမလုပ်နဲ့ငါသာကျန်တိုင်းကြိုက်တာခဲတာတွေဘယ်လိုလုပ်ရမှာလဲဒါတွေလဲတွေးမနေနဲ့ကြိုတွေးမနေနဲ့ပြစ်စုံပန်တက်တယ်လေကြီးအဓိကပြစ်စုံပန်တက်တယ်မှာခန္ဓာကိုယ်ထိုင်နိုင်ဖို့ပဲဘာနဲ့ထိုင်လို့ရမလဲတင်မလေးကွေထိုင်လို့ရတယ်တင်မလေးကွေထိုင်ကျုံကျုံထိုင်မှစင်စင်မဲ့ဆိုကျုံကျုံထိုင်ဘုံညာတင်မလေးကွေထိုင်ဆိုတင်မလေးကလေးကြီးဆော့မထိုင်နဲ့ကိုထိုင်နို
Adi loma mo bene dunia jorai shau lai thai ni lo ga ro ku thai ni jam ho do
อะตุเปลี่ยนได้ย่าดาเนี่ยยุคก็ไม่ใหญ่สึกก็ไม่ใหญ่เนี่ยเตยมัดลูกอ่ะสึกก็ชีร้อมาไม่รู้ถ้าจะกูถ่ายนายได้อิริยาบถเนี่ยไปถ่ายมาอศีลมีตะลุถ่ายอเยมะลุเนี่ยสันดาไม่ซ้อเนี่ย ได้เลยขย่าดูอายุจีมันนี่เนี่ยเสกเลี้ยงก็โชว์ท่าวีดอกตัดตองตัดตาตัดตองตัดตาเรนี่ตัดตองตัดตาเรนี่ถ้าเลี้ยงก็มัดวันนี้ถ้าเลี้ยงก็เสกเลี้ยงอย่างเสกเสกปุ๊บยาวลงยี่ลอยนี่เลยเสกเลี้ยงก็ดีใจลอยท่าลงไม่ยากูอายุตะคุเนี่ยเทเดียช้าจะอายุตะคุลีเนี่ยท่ามาตู้กิจุสัยนี่มา นาฬิกาย่อตัวนี่แหละเดินเดินนี่แหละลุกชูมันนี่แหละลุกชูอย่างเป็นมันเนี่ยโชคดีวีรเลยชูมันนี่เนี่ยเลี้ยงเขาเนี่ยเว้นเว้นตัวเลยภาษาเทียบทั่วมาละด่าเลยภาษาเทียบมาลุยยาลาเลยอะไรลุกมันนี่เนี่ยกูเสกเลยเทียนช้าเลยเนี่ยเสกเลยกูกัดท่านนาฬิกาเลยกูที่เราหน้าที่ยามมาไม่ได้พูดเลยวันไปเกลียบกูชิลุยาเลยมาบอกยาเส้นบิดลูกว่าเว้ อายุนี่ว่าเว้ยสิ่งเนี่ยตีอะไรอย่างนี้ว่าเว้ยเอ้ยอันนี้เวลาทั้งเรื่องเลยก็นาทีเดียวก็เลยเรื่องมาอย่างสุดก็ท่าตัดดองตัดตาขนาดกูว่าตัดดองตัดตาเสียหลายสิ่งก็เลยเว้ยไม่อยากละเส้นจีเลยชกท่าอย่างลูกชูเลยแต่ไม่ได้ก็ยิ่งชกท่าละขนาดกูยิ่งชกวิชัยเป็นมันเนี่ย ขนาดนี้เนี่ยกันยารู้แต่ยาอัตวาสิบเจ็ดตัวเลยไหมสิบไม่ใช่หรอกยารู้สิบเจ็ดนี่ซะดูการเรียนเรียนเดียร์ไทยชั้นตาเรียนเรียนเงาไม่ชั้นตาบ้าละพ่อพี่รู้ไม่ชั้นตาเลยใช่ไหมแต่ไม่ได้การลูกอยู่ในลูกบ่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 กันเลยกูเองมาลุลุลลุลไทยเดินลุลีไทยยารู้ดีวิจิตรบุรุษไทยน้องไทยเนี่ยไอ้ไทยเนี่ยอะไรต้นนายจะไทยน้าเว็บอะไรไอ้ไทยเนี่ยปูซานลีไทยไหม ลุลุลลุลเดี๋ยวมาลุยอะไรเดี๋ยวมันเลยไทยโซดินเลยไทยบ่เอายกเลยเย่นั่นหรอสิกลีกูนาทีเดียวกันเลยกูอยากออกกันท่าหรอเดี๋ยวชุดใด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 อันนี้ก็ได้สิกลีก็ตีเดี๋ยวชุดใดเดี๋ยวชุดใดเดี๋ยวลีลีอันนั้นก็เนี่ยกูเป็นตัวเดี๋ยวสิกาตีนี่เลยอันนี้สิกลีอะไรตีนี่หรอสิสุดาตีเดียดาเลยตีเดียดาสิกลีกู ที่เสียชีวิตเลยวันนี้ทั้งหลายอายุนี่กูย้อนกลับไปดอกดีบีไอ้ลูกดีเลยเด็กข้าเจ้าเสกเลี้ยงเย่เสกเลี้ยงเย่ละถ้าก็เลยเว้ยงามินเนี่ยเลยเลวมาเว้ยงามินเนี่ยเซมินเนี่ยสังามินเนี่ยเสียชีวิตเนี่ยดูเรื่องมากเลยวันนี้ทั้งหลายก็เลยดีกู วันนี้ทั้งหลายว่ามาตะขาล่องมาบีรอบ้ามาบีรอบวันนี้ทั้งหลายภาษาก็สวยมาละโอ้โหตีอยู่แต่ตะกันเลยเว้ยชูไรแดนตีชาโทไรแดนตีแต่คู่มือแต่คู่ตีนี่มาเว้ยชูรามันตีใช้ดาตีมาเว้ยตีนี่โบยจีเลยแต่ชีวิตเนี่ยอากงส่งตีหลานเลยเว้ยตมาดีตัดตี ตีอาชีพวามียาลาเรียกอาจารย์หรอวิริยาเรียนสายท่าหรอเสวยนั่นนั่นเด็กวันนี้ทั้งเรียนเรียนว่ามาเรียนเรียนก็ท่าตีได้เด็กสิกลีกูนั่นที่ยานีความมั่งใจตัวอย่างที่เรียกเท่ท่าหรอเรื่องชูใจนุ่งอาสะแต่ชัวร์เลยเด็กขาดเลยชูชูเรียนเลี้ยจี้อ่ะเบียดดีเบียดชิวเนี่ยเรียนเลี้ยจี้อ่ะ อ๋ออะไรดีก็ตรีเล็กกับอุริยาลีใส่เท่าไรเด็กอาจารย์หรอเท่เท่ช้าช้าลีลีทัดวาราลีลีเว้นตัวเว้นนี่ราลีลีท่าที่เป็นตีนี่หรอล่ะอ๋อเสียใจที่ท่านไรดอมาเอ้ลูลูลีเอ้เสียสิลีพามาโนสันเดียร์ยาพามาไม่ชิวพามาก็โนสันเดียร์ยาดามีวาลัวมาเลยพนันไม่เนี่ยไม่ทายไหม อันนี้มันไม่ใช่พิษไหมด่าเลยไม่ใช่หรอกนายตลอดอุ่นนายตลอดทายดูยาตลอดนั่นไม่ใช่ว่าไม่ใช่
สิ่งวันเดือนสามเช้าเลยข้าจ้าโรสิ่งลีข้านาทีนี้ก็ลีรีบออกมาเรื่อยๆวันนี้วันนั้นช่วยได้ช่วยได้ดีสิ่งที่เนี่ยจีอะไรสิ่งที่ช่วยช้ามันร้อนเนี่ยมันร้อนเนี่ยที่วันนี้ช่วยได้ดีบุญยาด้วยวันนี้ช่วยได้ดีบุญยาด้วยมันร้อนเนี่ยที่ที่จ้าจ้าลีดีบุญเวียจีระ ที่บอกเยจีระที่อยู่ตั้งแต่กลีเวเดี๋ยวชุดอะไรเรื่องชุดอะไรที่ใช้ในชุดอะไรที่บรรลุที่มาเลยอะไรก็สิ่งนี้ท่าไรเด็กข้าจ้าโรที่ตัวลีรีรีตัวลีรีตัวลีรีก็ตีแล้วล่ะอีรีรีตัวลีรีอะไรเวนีรำเหรอในขณะนี้ก็ท่าไรเรื่องลีรีลีบุลีรีก็ทุ่ดได้บีโรนี่ตัวลูลี นาทีเดียวกันนี่ตัวใจวิโรธนี่ไรเหรอที่เช้าก็ยุ่งใส่ไรเด็กข้าจ้าโรสิ่งนี้ก็ตัวลีรีตัวลีรีบอกมาเป็นเนี้ยยาวๆล่ะที่เรียกก็กระทะโรสิ่งนี้ก็เลยอันนี้เนี่ยมาเลยเนี่ยสะอาดทุกข้าซาโรเบียบวะโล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 เนี่ยแล้วกูวันนี้ทุเรศอยู่กูทำอะไรดีแล้วกูข้านาวุ่นเลยจีกันอันนี้สับเสียบเยอะอยู่เบียบวะไม่เอามันร้อนเนี่ยมันร้อนเนี่ยชีวิตเลยตัวอะไร ว่ากูดีแต่เช้ามาดีกว่านี้ทั้งเลยเลยมาไม่ส่วนมาลงมายามแต่ได้อะไรมาแต่เสียงยังแต่เสียงยังตัวเสียงเสียงเลยทารุณมาแต่เจ้าเสียงไม่เสียงเสียงยังนี่ลุลุดามาเลยใครมาเป่าหูยังเจียนจารุราเวยังเจียนจารุราเวนักข่าวต้องมาทับยังนี่อะไรเสียงเสียงเสียงเลยเนี่ยกูเลิกกูแต่เสียงพี่แต่เสียงพี่แต่เสียงพี่ สิ่งเหล่านี้ก็สวยงามท่านเลยเปลี่ยนเรื่องท่านเลยพิจารณาไม่ใช่เรื่องมาเวลีวันนี้ท่านเลยมันนิ่งมันนิ่งเลยมันนิ่งมันนิ่งเราพูดที่วันนี้ท่านเลยมันนิ่งเนี่ยชักสู่วันนี้ท่านเลยพ่อมาไม่ยาวด้วยไม่ยาวด้วยวุ่นดีอันนี้วันนี้ท่านเลยเรื่องพ่อมานาทีนี้เลยก็เปลี่ยนเด่นแต่ตอนมาเรียบร้อยแล้วอาทุนนี้จะยกยิ้มยาจ้าโรอันนี้เรื่องตัวเรื่องเนี่ยสิ่งเหล่านี้ก็ด้วยสิ่งเหล่านี้ก็ชูบอกอย่าพิจารณาเดินชูยาละเว้ แต่คุณรู้สิ่งเหล่านี้กูเวลาทั้งเลยเนี่ยสิ่งนี้เนี่ยอะไรเวลาเวลานั้นที่นี่เนี่ยทั้งดาวทั้งนั้นที่นี่เนี่ยโอเคอ่ะฮัลโหลเวลูกเลยต่อมาที่ลูกคนเลยสิ่งเหล่านี้ลูกเวลาทั้งเลยลีบออกมาสิ่งเหล่านี้อาศัยท่านเลยพี่ไม่ยอมดูสิ่งเหล่านี้ อ๋อยังน้องก็ส่วนใหญ่สิ่งเนี่ยกลัวมันก็หูแล้วตอนเราเนี่ยสิ่งก็มาเบาอ่ะคุณรู้สิ่งเหล่านี้สับเปลี่ยนอะไรดีกว่าเรื่องทะเลนี่บ่ปัจจุบันเราเนี่ยมีอาวิลีอาทุดาเรียเลยเนี่ยเรื่องยักษ์ลีดีสิ่งล่ะบ่กูสุดากูยังต้องสิ่งตัวแต่แกลูกแกตัวส่วนใหญ่พยิบยอดาดออกมาพยิบยามันรู้รู้สิ่งใส่ตัวแต่ยี่เนี่ยมาไทยนั่นเนี่ยตัวไทยนั่นนาวีอ๋อเอาเทสุมาไทยนั่นเนี่ยตัวเรียไทยนั่นตัววี ไทยน้ำมาจากอะไรตัวไทยน้ำจากตัววีแต่ที่อันนี้ตัวที่ไม่ใช่เลยตัวที่เรียนไม่ใช่แล้วเนี่ยตัวที่เรียนตัวที่เรียนอาการอะไรเสียงมันยังไงตัวเรียนยังไงนะเสียงเรื่องนี้ตัวเรียนเสียงกลิ่นเรื่องนี้เนี่ยอาการอะไรเสียงมันยังไงเนี่ยเอเอซีซีเอเอลูลูเลยเสียงเสียงเลยเสียงเลยเนี่ยดีลูกเลยก็จะเสียงพี่จะเสียงพี่จะเสียงบาลูเลยเลยสุดอัดทุ่นเลยนะ พี่มามังกรีสวยสิบุลูราบ่มาพี่มาจีเนี่ยดีลูกเลี้ยงกุลูอันนี้ลูกวันนี้ท้องเลี้ยงกุตีนี่เลยข้าเจ้าวันนี้ท้องเลี้ยงที่อุดรอายุกุลีรู้มาไหมสิกรีอันนี้สิกรีอันนี้เลยแต่มาดีเลยอาการอะไรแต่มาดีเลยอาการอะไร สิ่งนี้อาเปียงขนาดนี้ทว่าอายุนี้ว่ามาหุ่นทว่าที่ทว่าที่นี่สิ่งนี้เนี่ยอะไรเนี่ยเนี่ยลูกเนี่ยน้ำหอบหูเนี่ยเนี่ยลูกเนี่ยนี่น้ำหอบหูที่เรียลเลยสิ่งนี้ตัวที่เรียลเลยสายถ้าเราอันนี้วันนี้เราเรียลเลยก็มาที่เรียลเลยสิ่งนี้เนี่ยวันนี้เรียลเลยสายถ้าเรา
ตรีทาวริยะเลยใส่ได้แต่จังเลยสึกเล่นเยอ๋อสึกเล่นเยไล่ตาเนี่ยตะใจเนี่ยแต่เทียนๆช้าๆกูคันนาโซราอยู่เนี่ยสึกเนี่ยนานเนี่ยต้วยถ่าล่ะอูเปียต้วยถ่าล่ะคว่ถ่าเนี่ยตาตีเลยลูกขอล่ะกูต้วยถ่าล่ะไอ้ลูกต้วยถ่าได้ด้วยจังบ่ลูกจ้าๆท้ายล่ะได้อาการจ้ะเนาะ ขายเอาไปง่ะชิดเอากระดิ่งชิดเอากระดิ่งเต็นละเลยอ๋อชัวร์เจ็ดสามไม่ยากผู้สวยเดี๋ยวอัดทุกข์ก็จะเดี๋ยวอัดทุกข์ได้ก็จะต้องละเต็นละขายเลยต้องจะว่ามีอะไรหรออ๋อละเลยเดี๋ยวมาส่งที่เดียวกันเลยเต็น ชีวิตเนี่ยจ้าจ้าท้ายนั่นแหละเนี่ยเดี๋ยวยันเนี่ยเทนาเจียมบุรีดีไก่เข้มบุรีดีเต่านาลีดีเทนาลีดีอะไรดีปูนาลีไปชั่วจะเลยไปเซมินเนี่ยปูยันจะชั่วจะสังหารไม่ได้ลองมาปูเลยไม่ดูอย่างเดียว ดีทางนั้นมาจ่ายเงี้ยเงี้ยบ่ได้ชิวพี่ทางนั้นสิเจ้าป้าแม่มันไม่ดีหรอกสิ่งที่มันยิ่งเป็นอะไรจีนอะไรเดียบบ่เนี่ยตู้อันเดียชิวจีไรเดียกันจ้าเช็ดเท่เนี่ยก็ลำบากอย่างจีรู้ไม่เอาเพื่อจีรู้ยากเลยไม่พี่รู้ไม่ยากเลยสิแต่มาดีมามันยิ่งเนี่ยสิ่งก็ตัวจีไรด่านเนี่ยสิเปียตัวละ แต่จะเดี๋ยวช่วงสังฆมิเนี่ยมาโบเร่แต่ช่วงจะมิเนี่ยเสมาแต่ช่วงจะเล่นนายวัดเราจะรอมาแต่แกก็อัดทุนนี่เลยโยกี้อ่ะลิซังอาเมย์ล่าสุดตัวกูยิ่งยิ่งทำจะโบละล่ะแต่ย้อนเนี่ยเดียวดูอย่างโบนายเลยว่าโยกี้อ่ะบ้ามาอายุนี่มีอาวันนี่เนี่ยอายุนี่มีอาวันนี่เนี่ย ขณะเวลาทั้งหลายมาดูงานหรือเอลูลูหรือสิ่งเหล่านี้ตัวอะไรด่านสิ่งเหล่านี้ตัวอะไรส่วนเอริปูนี่ด่านนี่ดีกว่าปูนี่เนี่ยเดี๋ยวสิ่งกับทักคือยาวตัวละเอรินาดีจังกันมันนี่ด่านนี่ก็พิวได้เอริปูเร่เทียนชาละเอริปูเร่ดาวมาหูเล่ดีเลยมาเลยเนี่ยเบบะบังอาซาปูเร่เนี่ยเบบะบังอาซาปูเร่ส่วนปูเร่เดี๋ยวยังนักคู่ปูเร่ส่วนยาวบาสุเทียนชาเร่เนี่ยก็เรียกว่ากัตตาหูเล่ดีเลยไล่ตัวเอง อายุว่ามีอาตัวอีอายุว่ามีอาตัวอีแต่มาเรียกเปียตัวอีมาเรียกเปียตัวอะไรเนี่ยอะไรนาราลีริโกมาจีนายโนตู้เสียเดี๋ยวมาบาร์เดมาข้างในนายอีแบบเช่นเจ้าอย่างนายอีแบบเช่นเช่นนี่เลยเทียนชาเนี่ยตะคุลีโกแบบจีนักคุ้ดตัวเองพี่เฮียส่วนเองเทียนชาหน้าริโกตะคุ้ดแบบเดียวโซรากะตะคุ้ดลูกปอมาเวทัวเอาไปนี่มาจะทายนายโน ใครเอาแบงค์เลยดีมาใครต้องนี่นาลีดีเต้นนี่นาลีดีเอานี่นาลีดีปองโจยดีเต้นนี่นาลีดีทุกคนเนี่ยมาเลยเสสเสสเสสสุราลีดีเอ้ยเสสเสสเสสสุราลีดีอ่ะทุบทุบทุบสุราลีดีอ่ะปองนี่มาไม่ได้ไทยมันมีอะไรไทยเนี่ยถ้าบอกเราไปไทยรู้สิ่งนั้นจะดูกันเดียว จะเนี่ยเชนงาดอกกิ้วมาใส่แต่ที่มาทายได้ข้าจารอมาตีละคู่รอตัดที่สี่วุ้ยอะไรเลยใส่ทารอตมารีเลยเลยอาการเราสิ่งเล็กๆเบ้มามาตัวเป็นเนี่ยสิ่งเนี่ยกูเนี่ยกะบีรอเงี้ยอะไรข้าจารอดีกูมาพิชิตนี่เลยซาไทโนรอเงี้ยนี่อะไรเนี่ยเนี่ยจ้าลาลาเนี่ยอันเนี้ยซาไทโนรอเงี้ยเงี้ยเอาทาราเบียดแต่ชีวิตเนี่ยจ้าลาลาเนี่ยอันเนี้ย นาลาลีดีพ่อพ่อเป้ที่อายุน้อยนั้นได้แล้วเนี่ยปวดร้าวเลยถ้าย้อนเลยย้อนเลยโซราก็ท่านเนี่ยย้อนหน้าเวก็จ้าจ้าท่านไหนจ้าจ้าไอ้นี่เลยย้อนร้าวเลยแล้วตัวอีเลยย้อนหน้าเวไม่ได้ยังเลยย้อนหน้าเวยุ่ยเหตุผลโซราก็อดีตทาวระไม่ใช่วุฒิวะย้อนเลยนี่ละตัว
没记录的，没记录的。啊，古这样阿偷偷的，恁那里记记了？俺都啊，我那里叫那里夸那里，看那场哦。恁那这个龙啊，恁那记得的，偏偏一件的，对对恰恰偏记。可有啥味道记下来？俺那里包那味黑素烟嘞，包路没呀嘛嘞。 包了的那家伙，那地家里个票比了，哎，包了天下的那家里个，后来你来嘛来呢？交加塞比了，他地里改比了。包了也他地里改他，这谁写那些？谁写写的几笔啊？谁没写的你也嘛没呀？哎，你跑遍的那几个，看那路标标的，为了拿包票，记录没呀不？ พี่ลูกจีลูกไม่ยังเลยตัววันนั้นบอกเลยด่านเนี่ยเขามีรู้ว่าวันนั้นยี่กูเปลี่ยนเส้นเดียบไม่ยังเลยละที่นานาเรื่อยเจนานาเรื่อยใกล้นานาเรื่อยเท่านานาเรื่อยอ่อนนานาเรื่อยอ่ะปอนี่มาเว้ยเชื่อยังเลยเจนเจนี่มาเว้ยปอนี่เลยต้องเลยมาเว้ยใครยังเลยสั่นทารอแต่ที่สุดท้ายเดี๋ยวพี่เชื่อพี่เดี๋ยวมาเว้ยแต่ลูกไม่พี่เดี๋ยว อันนี้ปอดอะไรปอดอะไรหมดเทียนชาอะไรหมดไปจีใช่ก็เทียนชาเนี่ยยาวเดียวอันนี้เทียนชาเนี่ยนี่อะไรก็เลยดีกว่าไปยกขี้ก็คือสายวิ่งจีบเทียนเดียวจะพิจารณาเนี่ยอะไรดีกว่าที่จะจีบว่าเป็นลูกจีอะไรเลยลูกไม่เปลี่ยนเส้นเนี่ยไม่จีเนี่ยแต่ยังพิจารณาเด็ก ว่าเดี๋ยวเรียนนาตาสาดีพัดดาราพี่บีบีเดชอตัวดูดีท่าเลยกาจาร์ดเจ้าเชนเนสซี่เนี่ยมาเลยละเจ้าเชนเนสซี่สารลบว่าเสียจีบีลบว่าเสียจีเนี่ยมาเลยมาเปล่าหูสานามาโซเน่เปล่าดีพี่เสียมาเปล่าดีพี่เสียท่านามาโซเน่ เปล่าดีพี่เสียมาเปล่าดีพี่เสียท่านามาโซเน่เปล่าดีพี่เสียมาเปล่าดีพี่เสียดีเปล่าดีพี่เสียมาเปล่าดีเสียเยี่ยมจีบูตีหนีบูไปเยี่ยจีละไอ้ท่านเราหน้าตาอีเราบ้านนี้พี่อาเปล่าจีเม่ทีลูกเสียเจ็ดเดียร์พะโล้ไม่เอาเปล่าจีเม่ชัวร์ตู้ตู้ก็กูไปในลูกเทียนนี่ละตู้ก็กูมาไปบูยา ตัวเบาไปเปล่าเอาสุดเลยยี่เวจันเนี่ยมาจีเนี่ยกูอัดยี่ยวตัดตะกรีดีไปเปล่าเปล่ามาเปล่าเปล่าดูลูกแต่ชัวร์เปล่าไม่สุดเลยยี่เวจันก็ได้จีเนี่ยนะแต่ชัวร์จะได้ไอ้ลูกมาหัวบูไอ้นาราจันนาเกิดดาวเคลาดีพี่ลาวิสุไลดานเนี่ยนาราจันนาเกิดดาวเคลาดีบ่าวีงาโรไอ้ยายอยู่ จะอ่อนชูไหมฮะโอ้กูว่าน้ำมันเลยไปเนี่ยสิเขามาพับเช่นนี้เลยรู้ไหมเวลานักกูอ่อนชูไหมเลยฮะกูอ่อนชูรู้เลยไม่ยากสิสิเนี่ยเวลานักสิเนี่ยนะอันนี้ตัวบอลนี่เด็กกูยกีก็ตัดที่เล็กกับวีดอตีนี่ยงตัดตะกรีเลยสิสิสิท่าสนารีมาส่วนเนี่ย เจ้าเชนังก็รู้ป่ะไม่รู้เจนังก็รู้ซะไอ้นารายงาโน้ตมาพี่เอาเนี่ยทุ่มไปสุดแล้วแต่พอมีเงินเลยไม่จีเนี่ยเนี่ยทุ่มเลยไม่เปล่าเลยเลยไปแต่ยังมีกวยเปล่าเลยเลยปูสู้เลยเลยไปไอ้ลูกเลยจะตีเนี่ยเตี้ยมันเต็มอ่ะแค่เราเปล่าเปล่าเนี่ยย้อนเลยวีเดียอัดหัวเรา แต่ว่าตีอย่างนั้นแต่กูมาลูกเพื่อนเนี่ยตีอย่างแม่ลูกกูมาลูกเพื่อนเนี่ยกูเสกกูเสกเทียชีเดียดเดียวเล่าเลยอ๋อไม่เอาตัวแต่ช่วยอันเจี๊ยบนี่ละไม่เอาแม่บอกเล่านานในมาเลกว่างานเลยบอกเล่าไม่กูไทยในมาเลจีจ่าตีระบอสห่อมาขันยันเนี่ยเสกจีเนี่ยไทยนี่ละไม่ต้องมาในเสือตีระเว้ยงานพี่ลูกมาไทยในมาเลยไม่เล่าไม่เล่าสังงานดูไทยไม่สุดไทยนี่ละไม่ได้มาเบา สิ่งที่สำคัญยิ่งมาลูกวันเนี่ยสนาริมาสอวันเนี่ย
तुम्हें नाराय भलो सूरा भलो मत नारे गु खमु आचा मन ने को तफो ले रेगो तीसा ची त्यौने दे खाना फैसी बो मू तफो ले रे भी आऊ ती खा ची एदे चा चा ले ची कहू तो सा ची स ना भी सो लाइ दाने तो छो अ नारा जी गो मेक व्यू चे नो वे थोड़े तो मे निरा वे थोड़े गो आसा निरे खा नारा ही अपो रो वे थोड़े गो मे निरे रेगा नारा ही बोला रो वे थोड़े मदे मलू छिदे तमा दी थे नारा जे ना खैदा खेरा जी रे खाना मो रे पू मा निर से उन्हीं थे ले मैया नारा ही ले मलू मैया तू ले लु सूचेना हम भूक आई रहा ना नहीं रहा उल्ले थोड़े मैं हो उल्ले थोड़े मैं नहीं मैं लो उल्ले थोड़े वो मासे का मैं यार तू रे सो रे नी ना राजे ना ही रे या फिर नहीं ले बिलो लो जा बरो अरे चेंज आ रहा भालो रो से का मैं शिव तू मामा जी ना ना दी राजी ओले मैं लो मैया उल्ले थोड़े ओले मैं लो मैया ना राजे ना के ना खे राजी ओले वे शु लो मैया तू जी ले ले बोसो ले ले तू तू जी रो पो सो सो ला रहे पो टोटो ला रहे सने मम्मा दी रो ती हूँ तत्त गली वे ती हूँ तत्त गली वे तू जी लाइ दो मखाना हूँ मखाना ने सही दे मखाना ने सही ने बिया जी पो मखाना ने ले मखाना ने सही ने बिया जी मखाना ने ले पोपिया नागा तत्त पोपिया नागा तत्त अरे पोपिया मुझे नागा तड़ी मकर तड़ी न्याम हुए ने ड्रेज बोलो किरीदा वह ने तू को मी भी रो किरीदा वह ने रा अरे जरा जवाब जो रहा तो दिया था ना मकामू मकामू तो शुरू ले जो पिप्पे सो योचा ले यो ऐ लो शुरू में याँ पिप्पे सो लो पिप्पे दे से गुई पिप्पे दे में याँ वो बजाप पिप्पे दे में याँ अठे पिप्पे दे में याँ वो तबोली दे में तबो ती ओ तत्त कली में चोले रे बिया बोले रे ए लुरु दिशा चा ची कयू दसा ची सही वो दसा ची सही से लसी ची दे योगी आयो मैं फिर खाने मा चौने से चौने से का लोबा से जी अम्मा गो तीर से का निया से अम्मा गो तीर से गली वे ओ दाई आलू आठौ छेने मला ओ नेठौ छेने से रेल मची दे फे से मब जाऊ फे से कू लो मू कू अति गले में तू ती जे नो मूलो मे से गले गो ये लो भी रो अरे से बिहान ची निरा मे से दो मारो धारे वो मसू नाइबू मम्म नाइबू आम ठौ नाइबू धबो मपाऊ खाना धबो रे वो ये तो रहस्य गली ने तेरे जाजा चिरे देखा जा रहा था भोग ली रहा ठेंठ ठेंठ शां शां को टूट लाला ऐसा वो दुर्गंध निकाल था वो अम्मा को मती देखा जा रहा और प्याज ने लोबा से जीने जीने ये ऐसा लोबा सोंग लो करे ने नाशु ने नाशु ने नाशु इस ऐसा शुरू रहने वे ऐ लुवा दिया मम्मा डरो तू जा ตะตายมามาตะตายมามาผู้ดิโลหนีรอดขานาโกโกอลูไล่พี่รอเตยามะลุเลยขานาโกอลูไล่อลูไล่เลยอนาร้องมาขานายอ๋อขาขานาโกรออนามาขานายอ๋อผิดๆมันมีจริงนี่ดิโลผิดล่ะถ่ายเนาะถ่ายเนี่ยเตยาก็อาชีพไม่ตู้เตยาก็เสร็จมันเนี่ยญาณมาผิดผู้บ่ถ่ายเนาะถ่ายนี่ล่ะบ่เสร็จมันเนี่ยญาณมาผิดล่ะ ถ้ามาอามันเนี่ยไอ้ตะดีตะคามไม่ได้นอกตะคาถ่ายอยู่มั้ยเปล่าเช่นเนี่ยสิทธิ์เนี่ยมาถ่ายเนี่ยตะชั่วอั้นเจ๋ยเลยล่ะเสียๆอาภิณายูอั้นแค่เนี่ยดิเฉยเนาะดิเสียรอปี้แต่เฉยนี่ก็อ้าวถ่ายมั้ยอ๋ออะไรก็ดอดาเนี่ยถ่ายเลยล่ะเปล่าทอดาเนี่ยถ่ายเลยล่ะไม่คันเจ๋ยสิทธิ์ป่าเลยล่ะตรุต่องถ่ายเลยล่ะงาบ่รู้ไม่ถ่ายเนี่ยมาเลยไม่คันเจ๋ยเนี่ยสิทธิ์ ถ้าถ่ายกายนี่ตรงมานี่เตียอัธุเตกามาไม่คันเจ๋ยเนี่ยสิทธิ์ป้อนี่ล่ะตัวดอดาอีเนี่ยถ่ายนี่ล่ะไอ้นี่เช่นเนี่ยเราบาลุออกมาแล้วหลุมีได้คาจ้ะรอพ่อเปลี่ยนนี่เด้
ตัวโอ้โหชุบเนี่ยยังไงเนี่ยพี่รอเอ้อตู้จิไล่ได้คามาอีซิซิจิเนี่ยยังไงเนี่ยพี่รอตู้จิไล่ตาเนี่ยบาผิดเลยเปี่ยวชินเนี่ยเสิกเป็ดผิดเลยพอพี่รอเปี่ยวชินน่ะเลยสวยนาราอยู่ก็มาคันไหนรู้เปี่ยวชินเนี่ยเสิกผิดอ่ะถ้าสวยเปี่ยวชินเนี่ยเสิกเลยรู้เปี่ยวชินอยู่ไปอ่ะเลยเปี่ยวชินเนี่ยเสิกเลยรู้ชุบไล่ได้กาจะรอ เจ้าเจนเนสเกลีดีชูไลเดกาจาโรเจ้าเจนเนสเกลีดีกูติดเจ้าเจนเนสเกลีดีกูเจ้าเจนเนสเกลีดีกูเจ้าเจนเนสเกลีดีกูติดเจ้าเจนเนสเกลีดีกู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 เจ้าเจนเ
ก็เช่นเดียวกันมาแล้วพัดด้วยเลยส่วนเอริพบเปลี่ยนมุตตะกะลีดีนาตบอเจนตบอไก่ตบอเคตบอลีดีเอริตบอลีดีก็เปลี่ยนชิวแล้วอ๋อเอริเช่นเจ้าเดียวอัตโนเนียโยกีอะเปลี่ยนผู้เถอะที่บัวเยจีว่าละตัวเปลี่ยนผู้เถอะที่บัวเยจีเลยส่วนเอริอัตโนเนียโยกีก็กูได้ยังตีดีไอเช่นมาตีดีแต่แกเล่าหลายตีอะไรแล้ว เจ้าพูดถ้าตีบัวยืดจีเลยสุดละไอ้อาทุนนี่เลยโยกีก็กูได้ยังตีดีไอ้เช่นมาตีดีแต่แกเล่าหลายตีอะไรแล้วเจ้าเดี๋ยวเดี๋ยวชีวิตเนี่ยพอยืดมีมีมีข้อละละที่เนี่ยตาคุยเอ๋ยสุดละตัวตัวกูขี้ป่าวเนี่ยละวะเดี๋ยวมาดีเลยอารีเลยข้องเอาละวะตัวตัวทักเดียวเลยอาทุนนี่แกเลยสุดละเนาะอ่ะคุณรู้ตัวกูจีเนี่ยยังไงเนี่ยพี่รู้จีเลยเลยปูสูเลยเลยไอ้ยังน้องรู้เปล่าอ๋อจีเป็นสุดละสิกูเนี่ยเปลี่ยนมาเลยละแต่ช่วง
ก็ส่งลูกก่อนเลยอ่าท่านนายบุญยี่จีเลยบาปเพี้ยเพี้ยงานดีแต่นายท่านนายบุญยี่จีเลยอ๋อท่านนายบุญเราก็ตัวเส้นร้านเลยละโอ้นานนี้เรื่องบุญก็เลยไปเปล่าผู้เราไปเส้นร้านเลยละมาผู้จ้ะรอไม่ยอมเลยเสียจ้ะรอไอ้หมาไม่พอหรอกเปล่าเช่นนี้เสียแบบเพี้ยเลยไม่ได้เสียกันไม่เพี้ยว จะได้มาเปลี่ยนจิตเลยเด็กขาดจ้ะรอเปลี่ยนจิตเนี่ยสิ่งเรื่องเปลี่ยนชีวิตเลยเด็กชีวิตไม่ยากเลยตู้จิตเลยบูชาเลยตู้จิตเลยบูรังสูรอะไรขาดจ้ะรอบาลูอามาเลยตีใจน้องมาเพียบผู้แล้วก็สิ่งนี้เนี่ยสิ่งเล็กๆเนี่ยที่จะกิจสัจจะขาดจ้ะบาสัตว์ตัวนั้นเลยสูรสูงกันเปลี่ยนจิตเนี่ยสิ่งเล็กๆเลยเปลี่ยนจิตสิ่งเนี่ยเวรนาตัวต่อหาสัตว์ตัวยาลูกคนเลยเพี้ยดูเพี้ยดูตัวนั่นเดียลูกคนเลยตัว เปลี่ยนเลยดูเว้ยเปลี่ยนเลยดูเว้ยตัวอันนี้สิ่งเล็กๆเปลี่ยนเปลี่ยนจริงๆเลยเจ้าเช่นในสิ่งเล็กๆเปลี่ยนเปลี่ยนจริงๆเลยเขาเจ้าเช่นในสิ่งเล็กๆเปลี่ยนจริงๆเลยก็เปลี่ยนจริงๆเลยก็เช่นในสิ่งเช่นสิ่งเดียวเจ้าเช่นในลูกที่เลยสิ่งก็น้องสิ่งเสียตัวเลยเสียสิ่งก็น้องสิ่งเนี่ยเปลี่ยนจริงเลยอ๋อเจ้าเช่นในสิ่งเล็กๆเปลี่ยนดวงอะไรสิ่งก็ไม่เงียบอ่ะที่สิ่งเล็กๆเนี่ยเจ้าไม่ใช่เราผู้
ตัวนี้ออพอเปลี่ยนนี่บ่ล่ะพอเปลี่ยนหมดตะตะกะนี้เว้ยตัวเปลี่ยนตีตัวเลยตัวคนน่ะน้องก็ไม่ชุบพอเปลี่ยนเปลี่ยนจริงในสิ่งที่เว้ยขึ้นนี่แหละด้วยเจ้ามึงรู้ไม่รู้ไม่อยากอะไรสิ่งนี้กูชุบไล่ได้ครั้งจะตัวมาบ่รู้ญาณเสียเปลี่ยนบ่ล่ะถ้าสมมุติพอเปลี่ยนนี่ล่ะก็ตะคู่ตีนี่ล่ะก็ตะคู่พอ พอเปลี่ยนอะไรดีบ่มาพระพี่ตีนี่ดอกพอเปลี่ยนอะไรก็ชีตีนี่ดอกก็หนอพอเปลี่ยนอะไรดีก็ชิวกันตีนี่ดอกอะไรดีก็ชิวเนี่ยอ๋อพอเปลี่ยนอะไรก็ขันนาตีนี่ดอกเนี่ยอ๋อขันนาบ่เนี่ยยอดเลยล่ะไอ้เราเรื่องกูไปกระยุ่งใส่ไปดอกใส่ชีสิกลีเนี่ยเออไม่รู้พอเปลี่ยนอะไรดีอะ สิ่งเล่นนี่จะได้ขาดจากเราทบลีดีทบลีดีมาดูเก็บยามุทบกลีดีอ๋ออันนี้มาเลยชุดตัวเราตัวอีสิ่งเล่นสิ่งเล่นก็เนี่ยบีดอ่ะทุเลาได้ขาดจากเรามาทบลีดีฮะเพื่อไรเพื่อไรทบลีดีเพื่อไรเพื่อไรตรีอะไรอากาศวิญญาณอะไรใส่
तमारी रियाले आकां न्याले ठे ओ न्यान ठे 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 लारे काजारो सिंचेलु यादवारी सुप्यलु यादवारी तबो लो दीवे नलों दे माने लु खोरे बो नलों दे माने तसिंये तो वाले दे काजारो अरे माता बो मागली री तो खाने लेके ले दा पाउनी रा खाना वो तू आ कोई ठारे काजारो खाना से का प्याव है शुआ में तो बोली रे प्याव है रो बोली रे प्याव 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 नी रे तो जाऊं बोलो क्योंकि ये अच्छा रा कहीं में बाव है तो जाऊं तो यहाँ ठाणे सो रा सिसी ले सिसी अच्छा भी आ रे साकू ठाणे कू ठाणे रो नाम है सगामे ने मिनी नजर ना नाराजी को नाराजी को तो आजी बामा मत सिवे ना तमारी ले में सिवे तो आजी बुशू रा बो तत्तलों तो यहाँ ठाणे रो चाव दाले में ตะเดียถ่ายผู้จောက်เด้อซั่วตะยาถ่ายซอดาขันธ์ตะบอนี่กูตีไข่น่ะละกาขะญาโลถ่ายไข่น่ะบ่ฮู้ตะบอนี่นี่บ่ละตะบอนี่นี่อะเยมะรู้เนี่ยสันดามะซ้อเนี่ยเสสิเลสิชุบไปอ่ะเด้บาบ่บ่บ่ดาลีนี่กูตริกะบ่ดาลีตริกะ ဒါကြောင့်အဲ့ဒီနာတာကြီးတွေပေါ်လာတဲ့အခါနာတာကြီးအကြောင်းလှုပ်လေးလေးပို့ဆိုးလေးလေးတရားသဘောဆိုတာကကြောက်တိဖြစ်စေမပြောက်စေသူ့လိုပဲကိုကကြောက်ချင်လို့လဲကြည်နေတာမဟုတ်ဘူးမပြောက်ချင်လို့လဲကြည်နေတာမဟုတ်ဘူးသူ့သဘောပဲသူ့သဘောကိုသိကျင်လို့ကိုဘာလို့လဲရှုနေတာသူ့သဘောကိုသိကျင်တာသူ့သဘောကိုသိအောင်လို့ကိုဘာလို့နေလဲမှတ်နေရတာရောကြီးက ถ้าเจ้าเปี่ยวพุ่ถ่ติบ่ก็อี้จี้เด้เตยอะหลออัธุเดกามานาราเจนาไก่ตาเคราตู้อลุบตู้หลุดตาเว้ยเปี่ยวตามาเปี่ยวตาแลตู้อลุบเว้ยเบร่อเปี่ยวมาแลกู้อลุบบ่ฮู้เบเฉิงเปี่ยวมาแลกู้อลุบบ่จายแลจามาบ่เมียนแลเมียนมาบ่ตู้ตบ้อเว้ยไอ้ห่าอีกูตู่รอกองนี่ผิ่เป็ดหลุดถ่ายผิ่บีเปียมาเว้ยซอนาราจี้ดิกูบ่มาอมีปิ่บพี่รอกุบักกูซ้วยอยู่พี่รออามาเป็ดเด้บ่ล่ะ ဖွင့်နေပြောတော့ဖြစ်ပြတယ်ပြောတယ်ငါဘယ်မှမပြတ်သေးပါလားဟောလူလားလေလားဆိုတော့တန်တရားဝင်လာတတ်တယ်တရားအားမထုတ်တတ်ရောင်းကျိုးကမသုံးတတ်တတ်ဘူးစိတ်ကလည်းမရှိဘူးစနစ်ကလည်းမပါဘူးဆိုရင်မရှုတတ်ဘူးရှုလို့မရဒါကိုယောဂီကသတိကြက်ကြက်ရှုပါသတိကြက်ကြက်ဒါလေးကိုသတိကပ်ပြီးတော့စိတ်အေးလေးထားပြီးတော့တဆင်ရတဆင်ရသဘောလေးတွေသဘောလေးတွေဒါကိုရှုတတ်အောင်မနဲ့လို့ရပါ ဖြစ်ဖြစ်ခဏထားလိုက်ဟိုဒါလေးကိုဘယ်လိုရှုရမလဲသဘောလေးတွေအဲ့လိုလုံးနေတဲ့ကြားထဲကနေပြီးတော့ပြောင်းကျင်တဲ့စိတ်ကလေးတွေရှုတဲ့အခါကျတော့မပြောင်းဘဲမနေနိုင်တော့ဘူးမနေနိုင်မနေနိုင်တဲ့စိတ်ကလေးတွေမှတ်ကြည့်ပြန်ပြန်မှတ်ဘယ်လိုမှမလို့မှမရတော့ဘူးဆိုရင်ပြောင်းမယ်ဆိုရင်ပြောင်းကျင်တဲ့စိတ်ကလေးဖြစ်လေပြောင်းကျင်တဲ့စိတ်ကလေးပြန်မှတ်ပြီးတော့ပြောင်းနေတယ်ပြောင်းတယ
मलो मैया लो से बेवे धाबी मेलो मदे मसई गली मेहू ये जीर तुसे दबोले रे गोदे जा जी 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 भी रे खा जा रो धरी ले का धरी ले का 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 भी रे शिव मैं पाम या आठों में सोये रे योगी या से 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 रे आठों में सोये नो परिपक्का कमी ने वो परिभाविदा सा परिभाविदा ठेका ठेका पालो पाने रे का मो विपदना सोला पालो आ रहा है सो ठेका ठेका पाला तो जिन्हे भ ठका ठका वो ती धबो ले ती ले ले धबो बो मा धबो बो मा कने रे किरी दा दया रे रे वो बाफे रे धबो ती दो रे जो किरी दा अक्का ने दो रा वे रे जो धबो ना धबो ती ले दा ने ठीक ठीक सो रे सो रे या प्याव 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 दो रा वे धबो ले रे को ती शा ती ऑन लो ने रा वो ना जोजा आ में ना सेजी जे था भी ना जोजा आ थो जा वा तैया आठ दा छे से भी फिर जाओ तैया आ लो छौना जा भाभी इन्हें आठ हुआ तो चिमरी बैठे
Payadeya danga yarana miya domaru a. Amiya sao buzo jaya aum. Imaya. Dhammanu. Dhamma padibandiya. Paudam buzemi. Imaya. Dhammanu. Dhamma padibandiya. Dhamma buzemi. Imaya. Dhammanu. Dhamma padibandiya. Dangam buzemi. Imaya. Dhammanu. Dhamma padibandiya. Logo daradaya. Kova. Alayo pshedo. Iya jimya padibabje. Bodhyam. Nyan swapayago. Buzemi. Buzava ijimbaya. Imaya. Dhammanu. Dhamma padibandiya. Logo daradaya. Kova. Alayo pshedo. Iya jimya padibabje. Dhamma. Tiyado miyago. Buzemi. Buzava ijimbaya. Imaya. Dhammanu. Dhamma padibandiya. Logo daradaya. Kova. Alayo pshedo. Iya jimya padibabje. Dangyam. Dangaro apango. Buzemi. Buzava ijimbaya. Iya niya bunai. Pyarvi dodo dazu. Yulu adu ando. Dana gudo. Dila gudo. Bhavana gudo. Asashido. Adu dudo. Kudo doi. Apu bagago. Shishi bawa. Yaku bawa. Dosa jagondo. Ami yaba. Abu abwa. Sayadama. Asa adhaye. Alondo. Bogo amando a. Amiya be vivago yi. Amiya yaja yi. Kose nabhya. Jyama, Shanda, Vanda Jyadi, Pichyabhazi Gondo, Kudo, Amiya, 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 Yurabhu Jyabha Gondo, Tandu, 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 Kudo, Amiya, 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 Yuramu Javagolo, Tadu, Tadu, Tadu. Kudo, Amiya, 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 Yuramu Javagolo, Tadu, Tadu, Tadu.